안녕하세요 뿌독이들. 이번 영상은 이번 주 내내 감기에 걸렸던 일상 이야기입니다. 월요일 아침부터 목이 갑자기 아프기 시작하였습니다. 그렇다고 목이 따갑거나 침을 삼킬 때도 목이 따갑지 않았습니다. 그래서 목감기 약을 먹었습니다. 목감기 약을 먹고 자고 일어나니 목은 괜찮아졌는데 코가 막히고 재채기를 하고 목소리가 잠긴 것이었습니다. 목감기에서 코감기로 바뀐 것이었습니다. 겨울에는 감기가 잘 걸리지 않았는데 이번 겨울에는 감기에 걸렸습니다. 코감기에 걸리니 콧물이 가만히 있어도 주룩주룩 흐르는 것이었습니다. 또 한쪽 코가 막혀서 숨쉬기도 힘들었습니다. 일하면서도 마스크 속으로는 콧물이 나오고 코를 너무 많이 풀어서 코가 헐고 따갑고 계속 악순환이었습니다. 그래서 이번에는 종합감기약을 사서 아침, 점심, 저녁마다 먹었습니다. 그러니 조금씩 코감기가 나아지는 것을 느꼈습니다. 그리고 평소보다 온도를 더 높이고 따뜻함보다 조금 더 뜨겁게 하여 감기약을 먹고 푹 잠을 잤습니다. 이렇게 몸을 관리하니 화요일보다는 수요일이, 수요일보다는 목요일이, 목요일보다는 금요일이 시간이 갈수록 몸이 나아졌습니다. 편집할 당시는 토요일이지만 몸이 많이 회복되었습니다. 모두들도 감기 걸리지 않게 조심하시고 감기가 더 악화되지 않게 감기약을 바로 먹어 몸 관리를 잘 하시길 바랍니다. 그럼 이번 영상도 시청해주셔서 감사합니다. 다음 영상에서 또 만나요.